โอ้ มันบ่ม่วนบ่เหมาะ อุ้ย เอา มื้อนี้ก็มาพ้อกับบ่าวโนดคือเก่าเนาะพี่น้อง บ่าวโนดเดินป่าเนาะ ตอนนี้ก็สิไปกานเขียดเลย จะหัวอยู่นี่แหละ ตอนนี้กำลังถ่ากกไผ่เนาะ มอสิค่ำแล้วพี่น้อง มื้อนี้จะประมาณนะบ่เนาะ ก็ยังบ่ฮู้เนาะ แต่ว่าสามารถเข้าชมมาเบิ่งแบบยาวๆเลยพี่น้อง ติดตามกันเลย กำลังหา นกเลยตอนนี้ นกกำลังเข้ามา เข้ามาให้ กำลังเข้ามา ไม่เป็นไร ไม่เป็นไร หานกตัวใหญ่ บ่ถืกพี่น้องเอ้ย 2 บาทแต่ขาดเลย เอี่ยงถืก ถืกบ่ บ่ถืก บ่ถืกเนาะพี่น้อง ซ้ำนกยังบ่ได้เลย ตัวเดียวตัวสิยิง 10 บาท เอ้า ดีกว่ามันก็ใส่เลย จังได๋มันก็บินดิ ฮะ ยังบ่ตาย ยิงเลย อ้าว ตายห่ายังมัน นะ มันยัง มันแนมเบิ่ง ช่างตัวเดียว 3 บาทก็ถืก อันนี้ตัวใหญ่แต่ว่าไกลเด้อปุ๊เถิง โอ้ย จะน้อยเบิ่งพี่น้องเอ้ย เอา บ่าวโนดซ้ำเองเนาะตอนนี้ จักสิถืกหรือบ่ถืกก็บ่ฮู้คือกัน เอาลองเบิ่ง ขี้นี่ มันบ่ถืกจังได๋วะ ตายแล้วจ้ะ นกตัวเดียว 3-4 บาท โอ้ย คนนี่ คนเต็มเลยพี่น้องเอ้ย เต็มเลย มันตกเลย ห้านัดพุ้นน่ะ ห้านัดซ้ำนกตัวเดียวเนาะ นกตัวเดียว นี่พี่น้อง นี่เต็มเลยเนาะ ว่าปากมันขาด นิสัยมันขาด เป็นหยัง มันบ่ถืก ก็ยิงกี่สองลูก สามลูก ตัวเดียวเนาะ ตอนนี้ก็ไล่แต้มหนึ่งเนาะ เบิ่งไปหาเก็บก่อน จะสิใส่ละ นี่เลยเนาะ นี่ เป็นนกเป้าเนาะ เนาะ แต้มที่สองมาเลยเนาะ เนาะ นี่ได้สองโตแล้วครับ นกเป้านี่พี่น้อง มาตอนค่ำๆ 6 โมงเลย มันสิค่ำแล้วพี่น้อง เทิงจนสิบ่เห็นเลยเนาะพี่น้อง สำหรับตอนนี้ก็ได้ออกเมือแล้ว ออกเมือเยืองเขียดนะพี่น้อง แต่เมือเยืองมีสัตว์ป่า หนูบ่ ทางบ่เนาะ ก็จะมาเยืองเบิ่ง ก็ค่อยๆเมือเนาะ บิ่งผลงานในมื้อนี้ แต่ว่าหมานหรือบ่เนาะ เราก็ไปจับเขียดเนาะพี่น้อง จะมาเบิ่งผลงานเนาะ ว่าเป็นจั่งใดเนาะ ทางของเที่ยงเฮ็ดของภูเขากันบ่ สำหรับตอนนี้ก็ฮอดทางเมือแล้วพี่น้อง บ่ได้หยังเลย ได้แต่กระฮอกกับนกเป้าเมื่อกี้ ก็มีตัวลิงลมอีก นี่เขาก็ออกเมือเลย ค่อยเมือ มันเมื่อยแฮงแล้วพี่น้อง นี่จะเป็นทางเก่าเนาะ หกหลายนี่ ค่อยคลิปนี้ก็เฮาถ่ายบ่หลายเนาะ เพราะคายังเขียด ฮะ คิดว่านกเนาะ ไปไหม หิวข้าวเลยพี่น้อง ตอนกำลังสิยิงนกเนาะ โอ้ มันบ่มุนบ่หมอ จะถืกบ่ถืกบ่ฮู้คือกันนะตอนนี้ ก็ยังมุนอยู่ดอกเนาะ ยัดปืนแน่นปานนี้ นอนตัวเดียว ไปไปเบิ่ง เบื้องไหนล่ะ เห็นบ่ นั่นแหละ หานกอยู่นะ ไม่ใช่ละ นี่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  เห็นไหม อ๋อ เห็นแล้ว เข้าไปจับเอาดิ งาม งาม มุนอุยปุย ตอนนี้ก็ฮอดทางแล้วเนาะพี่น้อง อันนี้รถอีห่างเนาะพี่น้อง บ่มีตา แล้วก็มาฮอดทาง สิออกเมือเลย สิเบิ่งผลงานก่อน ถอกเลยบ่ ถอกเลย เขียดบ่ไปบ่ หักขาบ่ได้ติ จักแล้ว ข่อยหักขาเบิดแล้วแต่ข่อยจับ ราคามันยังโดดเลยนะ ตัวนี้ออกมาก่อนนะ มันสิกัดมือตัวนี้ มันตาย ตายแล้ว ยังนะ โอ้ย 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 นั่นนะ สิแล่นทาง แมวเขียว นกกับกระรอก เป็นข้าว นกกา นี่ผลงานตอนแรก ผลงานตอนแลงตัวนี้ กระฮอกกับนกเป้านี่ นี่ ตกกลางคืนก็คือกระถางกับลิงลมเนาะ นี่ จะเบิ่งเขียดเนาะ นี่ สี่ห้าโต ถอกเบิ่ง ใส่กันเลย นี่ สี่ห้าโต นั่นนั่นนะ สิหนี เอา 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 ไปเบิดแล้ว ไปเบิดแล้ว บอกแล้วว่าอย่าถอก อย่าถอก มีปลากัง มีพวงสิ นี่ ตัวน้อยๆ ำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง นี่ เราก็เกียมเมือเลยพี่น้อง อย่าลืมฝากกดไลค์กดแชร์ในเด้อพี่น้อง บ่าวน็อตเดินป่าเนาะ ช่องใหม่